세계에서 제일 작은 나라 탑5. 탑5 몰디브. 몰디브는 인도양에 위치한 국가로 면적은 약 300제곱킬로미터 정도로 작은 편에 속합니다. 그러나 아름다운 해변과 투명한 바다로 유명합니다. 탑2 투발루. 투발루는 한때 세계에서 제일 작은 나라로 알려져 있었습니다. 오늘날에는 작지만 아름다운 나라로 알려지고 있습니다. 탑3 나우루. 나우루는 태평양의 작은 섬나라로 면적은 21제곱킬로미터 정도입니다. 탑2 모나코. 모나코 역시 매우 작은 국가로 프랑스와 이탈리아 사이에 위치해 있습니다. 모나코는 규모가 작고 특별한 세금 제도로 유명합니다. 탑1 바티칸 시국. 바티칸은 세계에서 제일 작은 나라로 면적은 44헥타르 정도밖에 되지 않습니다. 신앙의 중심지인 바티칸은 로마 시내에 위치하고 있으며 성 베드로 궁전과 성당 그리고 교황의 거주지로 유명합니다.